أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور ليوفيهم أجورهم ويزيدهم من فضله إنه غفور شكور. والذي أوحينا إليك من الكتاب هو الحق مصدقا لما بين يديه إن الله بعباده لخبير بصير. ثم أورثنا الكتاب الذين اصطفينا من عبادنا فمنهم ظالم لنفسه ومنهم مقتصد ومنهم سابق بالخيرات بإذن الله ذلك هو الفضل الكبير. جنات عدن يدخلونها يحلون فيها من أساور من ذهب ولؤلؤا ولباسهم فيها حرير. وقالوا الحمد لله الذي أذهب عنا الحزن إن ربنا لغفور شكور. الذي أحلنا دار المقامة من فضله لا يمسنا فيها نصب، لا يمسنا فيها نصب ولا يمسنا فيها لغوب. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ހުރީ އެންމެހާ މީސްތަކުންނަށް ހިދާޔަތެއް ކަމުގައި ކީރިތި ޤުރުއާން ބާއްވާލެއްވި ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. މީސްތަކުންނަށް ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތައް އުނގަންނައިދެއްވާ، އޭގެ މާނަ ބަޔާންކޮށްދެއްވުމަށް ފޮނުވުނު މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަން. މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސްވެރިން، ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 37 ވަނަ ގައުމީ މުބާރާތުގެ ބައިވެރިން، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 37 ވަނަ ގައުމީ މުބާރާތުގެ ފެށުމުގެ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި އުފާވެރި ޖަލްސާ ތިޔަ ބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެނީ އަޅުގަނޑު ފާތިމަތު މޫސާ. މި ޖަލްސާ ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ފަށާދިނީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ގައުމީ މުބާރާތުގެ އެއްވަނަ ދަރިވަރު ޔައިޝް މުޙައްމަދު ނިޔާޒް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 37 ވަނަ ގައުމީ މުބާރާތާ ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯ ރިޕޯޓް ދައްކާލުން. ބައްލަވާލައްވާ. ކީރިތި ޤުރުއާނަކީ އެ ފޮތެއް ކިޔެވުމުން ނުވަތަ ކިޔަވާ އަޑުއެހުމުން ޘަވާބު ލިބޭ ހަމައެކަނި ފޮތް. އަދި އެ ފޮތަކީ އެ ފޮތަށް އީމާންވާ މީހުންނަށްވާ ޝިފާއެއް. ބޮޑުވެގެންވާ ހެޔޮ ރަޙްމަތެއް. ޢިލްމީ ގޮތުން ވެސް އަދި ބަހަވީ ގޮތުން ވެސް އެފަދަ ޢިލްމީ އަދި ބަލާޣާތްތެރި އެހެން އެއްވެސް ފޮތެއް ނޯވޭ. އެ ފޮތުގަ ހިފަހައްޓައިގެން ތިބި ބަޔަކު ދުވަހަކުވެސް މަގު އޮޅިގެން ނުދާނެ. އަދި އެބަޔަކަށް ދެރަގޮތެއް ވެސް މެދުވެރި ނުވާނެ. އެހެންކަމުން އެފަދަ މަތިވެރި މާތް ފޮތަކަށް ޚިދުމަތްކުރުމަކީ އިސްލާމީ ޤައުމެއްގަ އެންމެ ބޮޑު އިސްކަމެއް ދެވޭނެ ކަންތައް. މިގޮތުން އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ވަޠަނުގަ ޤުރުއާނަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭކަން ފާހަގަކުރަން ޖެހޭ. ރާއްޖެ އިސްލާމްވި ދުވަހުން ފެށިގެން ދިވެހިންނަކީ ކީރިތި ޤުރުއާނަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެމުން އަންނަ ބައެއް. ދަރިންނަށް އެންމެ ޅަފަތުގަ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމަކީ ކޮންމެ މަޔަކާ ބަފަޔަކު އެންމެ އިސްކަމެއް ދޭ ކަންތައް. ދާދި ފަހަކާ ޖެހެންދެން ވެސް މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ދެނަމާދު ދޭތެރޭގަ އިވޭ އަޑަކީ ކުދިވެރިން ޤުރުއާން ކިޔަވާ އަޑު. މިގޮތުގަ ދިވެހިން ޤުރުއާނަށް ދޭ އަހައްމިޔަތުކަން ދެމެހެއްޓުމަށްޓަކާ ދިވެހި ސަރުކާރުން ވެސް ވަރަށް ގިނަ މަސައްކަތްތައް ކުރާކަން ފާހަގަކުރަން ޖެހޭ. އެގޮތުން 2000 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ގަރާރަކުން ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒު އުފެއްދެވި. މި މަރުކަޒު ހުޅުވުމާއެކު އެއްވެސް ފީއަކާ ނުލާ ދިވެހި ރައްޔިތުންނަށް ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުމަށް އިތުރު ފުރުޞަތުތަކެއް ހުޅުވިގެން ދިޔަ. ރީތި ރާގަށް ކިޔަވާ ޤާރީންނާ ޤުރުއާން ހިތުދަސްކޮށްފައިވާ އެތައް ޙާފިޡުންނެއް އުފެދިގެން ދިޔަ. މި މަރުކަޒުގެ މެންޑޭޓްގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު މަސައްކަތަކީ، ދިވެހިންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ލޯބި ޖެއްސުމާ، ޤުރުއާން ކިޔެވުމުގެ ފަންނު އާލާކޮށް ދިރުވާ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކީރިތި ޤުރުއާންގެ ޢިލްމު ފެތުރުމާ، ބައިނަލްއަޤްވާމީ މުބާރާތްތަކުގަ ވާދަކުރާނެ ދިވެހި ދަރިން އުފެއްދުމާ، ޤުރުއާން މުބާރާތަށް އިންސާފު ކުރާނެ ޤާބިލު ދިވެހި ފަނޑިޔާރުން އުފެއްދުމުގެ މަޤްޞަދުގަ ސިލްސިލާ ގޮތެއްގަ ބާއްވަމުން އަންނަ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތް ބޭއްވުން. އިސްލާމީ މަރުކަޒު ހުޅުވުނީއްސުރެ އެ މަރުކަޒުގެ ޖަލްސާ ކުރާ މާލަމުގަ ބާއްވަމުން ދިޔަ މި މުބާރާތް 2022 ވަނަ އަހަރުން ފެށިގެން ބާއްވަމުން ދަނީ ސަލްމާން ރަސްގެފާނު މިސްކިތުގެ ކޮންފަރެންސް ހޯލާ އޮޑިޓޯރިއަމްގަ. އަތޮޅު ކައުންސިލްތަކަށާ، ސިޓީ ސްކޫލްތަކަށާ، ޤުރުއާން ކްލާސްތަކުގެ އިތުރަށް ޙާފިޡުންނަށް ބައިވެރިވެވޭ ގޮތަށް. އެހެންކަމުން، ސިޓީ ސްކޫލްތަކުގެ ގޮތުގަ 55 ސްކޫލަކުންނާ، 18 އަތޮޅު ކައުންސިލަކުންނާ، ޔުނިވަރސިޓީ، ކޮލެޖް އަދި ޤުރުއާން ކްލާސްތަކާ ޖަމިއްޔާތަކުގެ ނަމުގަ 46 މުއައްސަސާއަކުން ޖުމްލަ 1036 ބައިވެރިން ކިޔަވާނެ. އެއީ ބަލައިގެން ކިޔެވުމުގެ ގޮފީގަ 582 ބައިވެރިންނާ، ނުބަލާ ކިޔެވުމުގެ ގޮފީގަ ބައިވެރިވާ 423 ބައިވެރިންނާ، ޙާފިޡުންގެ ގޮފީގަ 31 ޙާފިޡުން. އަދި މިއަހަރު 37 ވަނަ ޤުރުއާން މުބާރާތް ބޭއްވިގެންދާނީ ސީދާ ސަރުކާރުގެ ބަޖެޓުން ޚަރަދުކޮށްގެން. މިދެންނެވި ގޮތަށް ހަމަޖެހުނީ 36 ވަނަ ޤުރުއާން މުބާރާތް ނިމުމުގެ ރަސްމިއްޔާތުގަ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވާހަކަފުޅު ދެއްކެވުމުގަ މީގެ ފަހުން ޤައުމީ ޤުރުއާން މުބާރާތް ބާއްވަމުންދާނީ ސަރުކާރުގެ ބަޖެޓުގަ ހިމަނައިގެން ކަމަށް ވިދާޅުވެ ދެވޭ އިނާމްތައް ދެގުނައަށް ބޮޑުކުރެއްވުމަށް ނިންމެވުމާ ގުޅިގެން. އެހެންކަމުން މި މުބާރާތް މި ބޭއްވެނީ އެމަނިކުފާނުގެ އެ ނިންމެވުމާ އެއްގޮތަށް ސަރުކާރުގެ ބަޖެޓުން ޚަރަދުކޮށް، އިނާމުގެ ގޮތުގަ ކުރިން ދެމުން ދިޔަ މިންވަރު ދެގުނައަށް ބޮޑުކުރެވިގެން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ނިންމެވުމުގެ ސަބަބުން މި މުބާރާތުގެ ހައިބަތާ ޝަރަފް އިތުރުވެގެން ހިނގައްޖެކަން ކަށަވަރު. މި މުބާރާތް ވުޖޫދަށް އައި ދުވަހުން ފެށިގެން ފަނޑުވުމެއްނެތި މިއަދާ ހަމަޔަށް ކުރިއަށް ގެންދިއުމުގެ ހެޔޮ ތައުފީޤް ދެއްވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. ދިވެހި ސަރުކާރުން ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތަށް އަބަދުވެސް ދެއްވަމުން ގެންދަވާ ޚާއްޞަ އަހައްމިއްޔަތަށްޓަކާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ ނާއިބު ރައީސް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފަށް ޝުކުރު ދަންނަވަން. އަދި މުބާރާތުގެ އެންމެހާ ކަންކަން ވަރަށް ގާތުން ބައްލަވަމުން އިރްޝާދު ދެއްވަމުން ގެންދަވާ ކަމަށްޓަކާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށާ ވުޒާރާގެ އިސްވެރިންނަށް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ނަމުގަ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޝުކުރުގަ ވުޒާރާގެ އެންމެހާ މުވައްޒަފުން ޝާމިލް ކުރަން. އަދި މި މުހިއްމު މަސައްކަތުގަ ވަރުބަލިކަމެއްނެތި ﷲ ގެ ވަޖްހުފުޅު އަދައިގެން މަސައްކަތްކުރެއްވި އެންމެހާ ވެރިންނާ އެބޭފުޅުންގެ އިރުޝާދުގެ މަތިން ފޫހިކަމެއްނެތި އެހީތެރިވެދެއްވި މި މަރުކަޒުގެ ހީވާގި މުވައްޒަފުންނަށް ޝުކުރު ދަންނަވަން. ދުޢާއަކީ، އަބަދުވެސް މި މުބާރާތަށް ކުރިއެރުމާ ފަހިކަމާ ފާގަތިކަން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. ދިވެހިންނަކީ ކީރިތި ޤުރުއާނަށް އަހުލުވެރި، އަދި ކީރިތި ޤުރުއާނާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލެއްވުން. އާމީން. އާދެ، އަޅުގަނޑުމެންނަށް ދެންމެ ފެނިގެން އެ ދިޔައީ މި މުބާރާތުގެ ތާރީހާ، މުބާރާތް އެކި ދުވަސްވަރު މަތިން ތަރުތީބުވެގެން އައި ގޮތާ، މުބާރާތުގެ ހައިބަތު. ހަމަގައިމުވެސް މިފަދަ މުބާރާތެއް ފެށިގެން ދާނީ އެތައް ބައެއްގެ ރޭވުންތެރިކަމާ މިންނެތް މަސައްކަތުން. ދެން އޮންނާނީ މި ޖަލްސާ ތަޢާރަފް ކުރެއްވުމާ މަރުޙަބާ ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ނާއިބު އަލްއުސްތާޛް ޢަބްދުލް ޣަފޫރު އަޙްމަދު. އަލްއުސްތާޛް ޢަބްދުލް ޣަފޫރު އަޙްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين وعلى آله وصحبه أجمعين. މި ޖަލްސާގެ ޝަރަފުވެރި މެހްމާން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު ހިންގެވުމާ ޙަވާލުވެ ހުންނެވި މިނިސްޓަރ އޮފް ސްޓޭޓް އަލްއުސްތާޛް ޢަބްދުﷲ ސަޢުދާން، ސްޓޭޓް މިނިސްޓަރުންނާ މިނިސްޓަރުންގެ ނާއިބު، ސްކޫލްތަކުގެ ޕްރިންސިޕަލުން، ދަޢުވަތު އެރުވިގެން ވަޑައިގެންނެވި ޢިއްޒަތްތެރި ބޭފުޅުން، މުބާރާތުގެ ބައިވެރިންނާ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ ވާޖިބަކީ މި ޖަލްސާ ތަޢާރަފް ކުރުމާ އެކު މަރުޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުން. އެހެންކަމުން މި ޖަލްސާ ޝަރަފްކޮށްދެއްވުމަށް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ފަރާތުން އެރުވި ދަޢުވަތު ޤަބޫލުފުޅު ކުރައްވާ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، މަރުކަޒުގެ ހިންގެވުމާ ޙަވާލުވެ ހުންނެވި މިނިސްޓަރ އޮފް ސްޓޭޓް އަލްއުސްތާޛް ޢަބްދުﷲ ސަޢުދާނާ މަރުކަޒުގެ ވެރިންނާ މުވައްޒަފުންގެ ފަރާތުން ވަރަށް އަދަބު އިޙްތިރާމާއެކު ޢިއްޒަތްތެރި މިނިސްޓަރަށް މަރުޙަބާ ދަންނަވަން. ހަމަ އެއާއެކުގަ މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރުންނާ ދަޢުވަތު އެރުވިގެން ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް އަދި ބައިވެރިންނަށް މަރުޙަބާ ޝުކުރު ދަންނަވަން. މި މުބާރާތަކީ، އާދެ، 37 ވަނަ މުބާރާތަކީ ވަރަށްވެސް އުފާވެރި ތާރީޚީ މުބާރާތެއް ގޮތުގަ ދަންނަވަން ޖެހޭ. މިހެން މި ދެންނެވީ، މި މުބާރާތުން ފެށިގެން މި ދަނީ 1037 ބައިވެރިންނާ އެކުގަ ކަމަށް ވެފަ، ބަލައިގެން ކިޔަވާ ގޮފީގަ 582، ނުބަލާ ގޮފީގަ 424، އަދި ޙާފިޒުން ގޮފީގަ 31 ޙާފިޒުން ބައިވެރިވެފަ ވާތީ. ހަމަ އެއާއެކުގަ 36 ވަނަ ޤައުމީ މުބާރާތް ނިންމުމުގެ ޖަލްސާގަ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޢުދުފުޅުވި ގޮތަށް ސަރުކާރުގެ ބަޖެޓުން ޚަރަދު ކުރައްވައިގެން ބޭއްވޭ ފުރަތަމަ މުބާރާތް ކަމަށް ވާތީއާ، އަދި މި މުބާރާތުގަ ވަނަވަނަޔަށް ދެވޭ ފައިސާގެ އިނާމު އަކީ މީގެ ކުރިން ބާއްވާފައިވާ މުބާރާތްތަކަށްވުރެ ދެގުނަ ބޮޑުކުރައްވާފައިވާ ވާތީއާ، ވުމާއެކު މި އުފާވެރި ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ނުހަނު އަދަބުވެރިކަމާ ލޯތްބާއެކު ޢިއްޒަތްތެރި މިނިސްޓަރުގެ ނަންފުޅުގަޔާ، މަރުކަޒުގެ ވެރިންނާ މުވައްޒިފުން އަދި މުބާރާތުގެ ބައިވެރިންގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިކަމުން އެނގި ސާބިތުވެގެން ދަނީ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކީރިތި ޤުރުއާން އުނގަންނައިދިނުމަށާ، ކީރިތި ޤުރުއާން ހިތްދަސްކުރުމަށް އެމަނިކުފާނުގެ ހިތްޕުޅުގަ ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާފައިވާކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ މި ފުރުޞަތުގަ ޙާފިޒުންގެ އެލަވަންސް މިއަހަރުގެ ޖުލައި މަހުން ފެށިގެން 2000 ރުފިޔާއިން 4000 ރުފިޔާއަށް ބޮޑުކުރައްވާފައިވާކަން ފާހަގަކުރަން. ހަމަ އެއާއެކު ރާއްޖޭގެ ސިޓީތަކާ ކައުންސިލްތަކުގަ ޤުރުއާން ކިޔަވައިދިނުމަށް ޙާފިޒުން އުފެއްދުމަށް ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން 17 ނޮވެމްބަރު 2023ން ފެށިގެން ޚާއްޞަ މަސައްކަތްތަކެއް ކުރަމުން މި ދަނީ. އެއީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވައުދުފުޅާ އެއްގޮތަށް އިއްޒަތްތެރި މިނިސްޓަރުގެ ލަފަޔާ އިރްޝާދުގެ ދަށުން 187 ކައުންސިލަށް ސިޓީތަކުގަ ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އައުޓްރީޗް ސެންޓަރުތައް ގާއިމްކުރުމުގެ މަސައްކަތް ވަރަށް ބާރަށް ހަލުވިކަމާއެކު ކުރިޔަށްދާ ވާހަކަ ދަންނަވަން. އެގޮތުން މިހާތަނަށް 75 ރަށެއް ފާހަގަކޮށް، މަރުކަޒުގެ ގޮފިތައް ގާއިމްކުރުމުގެ މަސައްކަތް ކުރިޔަށްދާ ވާހަކަ ދަންނަވަން. ހަމަ އެއާއެކުގަ އެ ގޮފިތަކުގަ ކިޔަވައިދިނުމަށް ދިވެހި ހާފިޒުން ލިބޭ ރަށްރަށުގަ ވަޒީފާ ހަމަޖައްސާ، ހާފިޒުން ނެތް ރަށްރަށުގަ ޤުރުއާން ހިތްދަސްކުރުމަށްޓަކާ ރާއްޖޭން ބޭރުން ހާފިޒުން ގެނެސް ދަނީ ކުލާސްތައް ހިންގަމުން. އަދި ލެވެލް ކުލާސްތަކަށް ޓީޗަރުން ހޯދާ މިހާރު ދަނީ ވަޒީފާ ހަމަޖައްސާ ދެމުންކަން ފާހަގަކުރަން. އަދި މި މަރުކަޒާ ގުޅިގެން ބައެއް ކައުންސިލްތަކުން އިސްނަންގަވައިގެން ހާފިޒުން ހޯދުމަށް ހުށަހަޅާ ކައުންސިލްތަކަށް މަރުކަޒުގެ ފަރާތުން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ހާފިޒުން ރާއްޖޭން ބޭރުން ގެނެސްދެމުން ދާކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށް އެ ކައުންސިލްތަކަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ އަމާޒަކީ 2027ގެ ނިޔަލަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އައުޓްރީޗް ސެންޓަރުތައް ގާއިމްކޮށް ނިންމުން. މިފަދަ ބޮޑު ޖަލްސާއެއް ބޭއްވިގެން މިދަނީ ވަރަށް ގިނަ މުވައްޒިފުންތަކެއްގެ ވަރަށް ބުރަ މަސައްކަތާ އެއްބާރުލުން ލިބިގެން ކަމަށް އެކުވެރިކަމާ އެހެންކަމުން މަރުކަޒުގެ އިސް ވެރިންނާ މުވައްޒިފުން އަދި މިނިސްޓްރީގެ މުވައްޒިފުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކު މި މުބާރާތުގެ ހުރިހާ ކަމެއް ރާވާ ހިންގުމުގަ އިއްޒަތްތެރި މިނިސްޓަރުގެ ލަފާފުޅާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ސްޓޭޓް މިނިސްޓަރ އަލްއުސްތާޛު ޢަބްދުﷲ ސައުދާން ރެޔާ ދުވާލު ކުރެއްވި ބުރަ މަސައްކަތްޕުޅު ފާހަގަކޮށް، އެމަނިކުފާނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެމަނިކުފާނަކީ އަޅުގަނޑުމެންގެ ވެރިންނާ މުވައްޒިފުންނަށް ވަރަށް އޯގާތެރި، ވަރަށް ހިތްހެޔޮ މަސައްކަތްތައް ރާވާ ހިންގުމުގަ އިރުޝާދު ދެއްވާ، ގާތުން މަސައްކަތްތައް ބައްލަވާ، ހިތްވަރު ދެއްވާ ބޭފުޅެއްކަން ފާހަގަކޮށް، ތަކުރާރުކޮށް ޝުކުރު ދަންނަވަން. އަދި މި މުބާރާތް ރާވާ ހިންގުމުގަ މިނިސްޓަރ އައްޔަން ކުރެއްވި ކޮމިޓީތަކުގެ ބޭފުޅުން ކުރެއްވި މަސައްކަތްޕުޅު ފާހަގަކޮށް އެބޭފުޅުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ވެރިންނާ މުވައްޒިފުންގެ އިޙްތިރާމާ ލޯތްބާ އެކު، އިއްޒަތްތެރި މިނިސްޓަރަށް ޤައުމީ މަލުން ވެދުން ކޮށް ޝުކުރު ދަންނަވަމުން. ސޫރަތުލް ހިޖުރުގެ 9 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައި ވަނީ، ހަމަ ކަށަވަރުން ޤުރުއާން ބާވާލެއްވީ ތިމަން ރަސްކަލާނގެ، އަދި ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެ ޤުރުއާން ރައްކާތެރި ކުރެއްވީމެ، ކުރައްވާ ހުށީމެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އުސްތާޛް ޢަބްދުލް ޣަފޫރު އަޙްމަދު. ދެން އޮންނާނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 38 ވަނަ ޤައުމީ މުބާރާތުގެ ގަވާއިދު އިފްތިތާޙު ކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ ލޮބުވެތި ވަޒީރު. ދެން އޮންނާނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 38 ވަނަ ޤައުމީ މުބާރާތުގެ ގަވާއިދުގެ މުހިއްމު ނުކުތާތައް ހުށަހަޅާ ދެއްވުން. މި މުހިއްމު ނުކުތާތައް ހުށަހަޅާ ދެއްވުމަށް މި ދަންނަވާލަނީ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އަލްއުސްތާޛް ޢަބްދުﷲ ސައުދާންގެ އަރިހުން. އަލްއުސްތާޛް ޢަބްދުﷲ ސައުދާން. الحمد لله الكريم المنان الذي أكرمنا بالقرآن، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، الذي قال: اقرأوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه. حث على تعلم القرآن وتعليمه، والتفكر فيه وتفهيمه، والعمل بأحكامه، والوقوف عند حدوده، صلى الله عليه وعلى آله وصحبه أجمعين. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރުންނާ ނާއިބުން، ދައުލަތުގެ އިސްވެރިންނާ މުއައްސަސާތަކުގެ އިސްވެރިން، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 37 ވަނަ ޤައުމީ މުބާރާތަށް އިންސާފު ކުރައްވާ ފަނޑިޔާރުން، މިނިސްޓްރީ އަދި މަރުކަޒުގެ އިދާރީ އަދި ފަންނީ އެންމެހާ މުވައްޒަފުން، ދަޢުވަތު އެރުވިގެން މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މި މުބާރާތުގެ އެންމެ ޝަރަފްވެރި ބައެއްކަމަށްވާ، މި މުބާރާތުގެ ބައިވެރިންނާ އެބޭފުޅުންގެ ފަރާތުން ބައިވެރިވާ އޮފިޝަލުންނާ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު ފެށިގެން މިދަނީ ދިވެހިރާއްޖޭގަ ޤައުމީ ފެންވަރުގަ ބޭއްވޭ އެންމެ ބޮޑު މުބާރާތް، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 37 ވަނަ ޤައުމީ މުބާރާތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ތިލާވަތު ކުރެވުމުގެ މުބާރާތް. އިންސާނުން ޚަލްޤު ކުރައްވާ، އިންސާނުން އުޅެންވީ ގޮތާ ނޫޅެންވީ ގޮތް އެފޮތެއްގަ ބަޔާން ކުރައްވާ، އެފޮތެއްގަ ބަޔާން ކުރައްވާފައިވާ ފޮތް ކިޔަވާ، މުރާޖަޢާކޮށް، މުޠާލިޢާކޮށް، މުދާރަސާ ކުރުމުގެ މުބާރާތް. މި މުބާރާތާ ބެހޭ ގޮތުން ވަރަށް ތަފްޞީލީ ގޮތެއްގަ ތިޔަ ބޭފުޅުން ބެއްލެވި ވީޑިއޯ ރިޕޯޓްގަޔާ އަދި އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛް ޢަބްދުލް ޣަފޫރުގެ ވާހަކަފުޅުން އެނގިގެން ހިނގައްޖެ ކަމަށް އުއްމީދު ކުރަން. އެހެންކަމުން އަޅުގަނޑު މިތާގަ އެންމެ ފުރަތަމަ ކަމަކަށް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ދައުރަކީ ކޮބާކަން ހިއްސާކޮށްލެވޭތޯ ބަލާނަން. ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒަކީ ކީރިތި ޤުރުއާން ތަޖުވީދުގެ މަގުން ރީތިކޮށް ކިޔަވަން ދަސްކޮށްދިނުމަށް، ކީރިތި ޤުރުއާން ހިތްދަސްކޮށްދިނުމުގެ މަސައްކަތް ކުރަމުން އަންނަ ޤައުމީ މަރުކަޒެއް. އެގޮތުން ޤިރާއަތު ލެވެލް އެކަކުން ފެށިގެން ޑިޕްލޮމާޔާ ހަމަޔަށް މި މަރުކަޒުން ޤުރުއާން އުނގަންނައިދޭ. މީގެ އިތުރުން ކީރިތި ޤުރުއާނަށް އަހުލުވެރިކުރުމުގެ ގޮތުން މިސްކިތްތަކުގަޔާ ޤުރުއާން ކިޔަވާދިނުމަށް، ކީރިތި ޤުރުއާން ހިތްދަސްކުރުމުގެ ޙިފްޒު ކުލާސްތައް މަރުކަޒުގަ ކުރިއަށްދޭ. މިއާއެކު މިއަހަރު ފެށިގެން މިހާތަނަށް 21 ޙާފިޒުން ވަނީ ޙިފްޒުކޮށް، ކޮމެޓީއަށް ކިޔާދީ ސަނަދު ޙާޞިލުކޮށްފަ. ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒަކީ ކީރިތި ޤުރުއާން ހިތްދަސްކޮށްދިނުމުގެ އިތުރުން، ޤުރުއާން މުދައްރިސުންނަށް، އިމާމުންނަށް، ޚަތީބުންނަށް، ޖަމާޢަތްތެރީން ތަމްރީނު ކުރުމުގެ ކޯސްތައް ރާވާ ހިންގާ މަރުކަޒެއް. މި މަރުކަޒުގަ 940އަށްވުރެން ގިނަ ދަރިވަރުން ކިޔަވަމުން ދާއިރު، ޤައުމީ އަދި ބައިނަލްއަޤްވާމީ މުބާރާތްތަކުގަ ވެސް މީގެ ތެރެއިން ދަރިވަރުން ވަނީ ބައިވެރިވެ، އެކި ފަހަރު މަތީން ރަން ވަނަތައް ޙާޞިލުކޮށްފަ. އެގޮތުން މިފަދަ މުބާރާތްތަކުގަ ބައިވެރިވެ، ޢަމަލީ ގޮތުން ތަޖުރިބާ ގިނަ ބަޔަކަށް ލިބުމަށްޓަކާ، 2026 ވަނަ އަހަރުގަ ބާއްވާ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 38 ވަނަ ޤައުމީ މުބާރާތަށް ވަނީ ވަރަށް ގިނަ ބަދަލުތަކެއް ގެނެވިފަ. އޭގެ ތެރެއިން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން، ގަވާއިދުގަ ހިމެނޭ ބައެއްކަހަލަ ގަވާއިދުތައް މިހާރުގެ މުބާރާތުގަ ހުރި އަދި އާ ގަވާއިދުގަ ވާ. އެގޮތުން އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުން މިހާރުގެ ގަވާއިދުގަ ބައިވެރިން މި ހޮވަނީ ކީ ސްޓޭޖަށް ބަލައިގެން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ނިންމާފަ މިހާރު ވަނީ އުމުރު ފުރާތަކަށް ބަހާލައިގެން ބައިވެރިން ހޮވުމަށްޓަކާ. އޭގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ، ނާސަރީއާ ބޭބީ ނާސަރީގެ ކުދިން މިހާރު މިއޮތް ގަވާއިދަށް ކުރިއަށް ގެންދަންޏާ ކިޔުމުގެ ފުރުޞަތު ގެއްލިގެން ދިޔުން. އެކަމަކު، އުމުރު ފުރާތަކަށް ބަހާލުމުން އެ ކުދިންނަށްވެސް މި މުބާރާތުގަ ބައިވެރިވެވޭނެ. އަނެއްކަމަކަށް ހަމަ ފާހަގަކޮށްލަން، އެއީ މިހާރު މިގެންދާ މުބާރާތުގަ އާންމު ފަރުދުންނަށް، ވަކިވަކި ފަރުދުންނަށް ބައިވެރިވެވޭ ގޮތަކަށް ހަމައެކަނި އޮންނަނީ ޖަމިއްޔާޔަކުން. އޭގެ ބަދަލުގަ 38 ވަނަ ގައުމީ މުބާރާތަށް ގެނައި ގަވާއިދުގެ އިސްލާހަށް ބަލާލާއިރުގަ ކޮންމެ ފަރުދަކަށްވެސް ވަކިން އެ ފަރުދު ތަމްސީލު ކުރުމަށްޓަކާ މުބާރާތުގަ ބައިވެރި ވެވޭނެ. އަނެއް ބަދަލަކީ ވަރަށް ބޮޑު ބަދަލެއް. އެއީ މި މުބާރާތް އެންމެ ރަނގަޅު، އެންމެ ފެންވަރު ރަނގަޅު މުބާރާތަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ވަނީ ސަރަހައްދީ މުބާރާތެއް ބާއްވަން ނިންމާފަ. އޭގެ މާނަޔަކީ މި ސަރަހައްދީ މުބާރާތުން ފުރޭނިގެން އަންނަ ބައިވެރިންނޭ ގައުމީ މުބާރާތުގެ ބުރުތަކުގަ ދެން ވާދަ ކުރާނެ. އެއާ އެކީގަ ދެން އޮތް ބަދަލަކީ، މިހާރު ގައުމީ މުބާރާތް މި ކުރިއަށް ދަނީ، އަތޮޅު ކައުންސިލް މުބާރާތްތައް ބާއްވާފަ، އެ މުބާރާތްތަކުން ވަނަތަކަށް އަންނަ ވަކި އަދަދެއްގެ ދަރިވަރުން މި އަންނަނީ ސީދާ ގައުމީ މުބާރާތަށް، އަދި އެ ކުދިން ކިޔަވަނީ ވެސް ގައުމީ މުބާރާތުގެ އެންމެ ބުރެއްގަ. އޭގެ ބަދަލުގަ މިގެނެވުނު ބަދަލަކީ، ގައުމީ މުބާރާތުގަ ސެމީ ފައިނަލަކާ ފައިނަލެއް ވެސް އޮންނާނެ. އަދި މީގަ ފާހަގަކޮށްލަން އަޅުގަނޑު ފައިނަލަށް ދާއިރުގަ، ފައިނަލުގަ އެ ކުއްޖާޔަށް އެ ކުއްޖާ ގުރުއާނުން ބޭނުން ތަނަކުން އިޚްތިޔާރު ކުރެވިގެން އެ ކުއްޖާޔަށް ކިޔަން ވަކި އާޔަތްތަކެއް ހަވާލު ކުރެވޭނެ ދުރާލާ. އޭގެ ބޭނުމަކީ ހަގީގަތުގަވެސް ކުއްޖެއްގެ ހަގީގީ ފެންވަރު އިނގޭނީ އޭނަ ދުރާލާ ޕްރެކްޓިސްކޮށްގެން އައިސް އޭތި ކިޔާދިނުމުން. އެހެންވީމަ މިފަދަ ސުވާލެއް އާ ގަވާއިދުގެ ތެރެއިން އަޅުގަނޑުމެން ހިމަނާފަ ވާނެ. މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ އާ ގަވާއިދު ހެދިފަވާ ހައިރާކީ. މި ބަދަލުތައް އަޅުގަނޑުމެން ގެނައުމުގެ ބޭނުމަކީ، ގުރުއާނުގެ ދާއިރާއިން ތަޢުލީމާ ތަރުބިއްޔަތުގެ އިތުރުން ތަމްރީނާ ބިނާ ކުރަނިވި އަދި އިސްލާމް ދީނަށް ލޯބިކުރާ ބައެއް މުޖްތަމަޢުއަށް ނެރެ، އެމީހުންގެ ހުނަރު ދިވެހި ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން. އަޅުގަނޑުގެ ވާހަކަ މާ ދިގެން ކުރާކަށް ނެތީމު. އެހެންކަމުން، އަޅުގަނޑުމެންގެ ދަޢުވަތު ގަބޫލު ކުރައްވާ، މި މުބާރާތް އިފްތިތާޙު ކޮށްދެއްވުމަށްޓަކާ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ވަޑައިގެންނެވުމަކީ އެމަނިކުފާނުގެ ހިތުގަ އިސްލާމް ދީނަށް ކީރިތި ޤުރުއާން ކުރިއެރުމަށްޓަކާ ދީފައިވާ އަހައްމިޔަތު ހާމަވާ ކަމެއް. އެހެންކަމުން އެމަނިކުފާނަށް ހިތުގެ ފުންމިނުން އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު އަދާކުރަން. އަދި މި ފުރުޞަތުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފެތުރުމަށް އެމަނިކުފާނު ކުރައްވާ މަސައްކަތްޕުޅުގަ ދިވެހީންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނާ އިސްލާމީ ރޫޙު ދިރުވާ އާލާ ކުރުވަން އެމަނިކުފާނު ކުރައްވާ އިޚްލާޞްތެރި މަސައްކަތްޕުޅު ފާހަގަކޮށް، އެމަނިކުފާނަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ، މިފަހަރު ކުރިއަށް މިދާ 37 ވަނަ ގައުމީ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތުގެ ބައިވެރިންގެ ފަރާތުން ރީތި ކިޔެވުންތަކެއް އަޅުގަނޑުމެންނަށް އަޑު އިވިގެން ދިޔުން. އަދި ދަރިވަރުންގެ މެދުގަ ބިނާ ކުރަނިވި ވާދަވެރިކަން އުފެއްދުމަށް ކީރިތި ޤުރުއާނަށާ މާތް ނަބިއްޔާގެ ސުންނަތާ މާތްވެގެންވާ އިސްލާމް ދީނަށް ލޯބިކުރާ ހެޔޮލަފާ ޖީލެއް ބިނާވުން. އަޅުގަނޑުމެން އެންމެންނަކީ ކީރިތި ޤުރުއާން ކިޔަވާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ޤުރުއާނުގެ އަހުލުވެރިން ކަމަށް ލައްވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. މިހާ ހިސާބުން މި ދަންނަވާލަނީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 37 ވަނަ ގައުމީ މުބާރާތް ފައްޓަވައިދެއްވުމާ، ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުމަށް. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. إنا نحن نزلنا الذكر وإنا له لحافظون. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒް ހިންގުމާ ހަވާލުވެ ހުންނެވި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ، އަޅުގަނޑުގެ ލޮބުވެތި އަޚް ފަޟީލަތު ޝޭޚް ޢަބްދުﷲ ސަޢުދާން، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އިސްވެރިން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސް ބޭފުޅުން، މި ޤައުމީ ޤުރުއާން ކިޔެވުމުގެ 37 ވަނަ މުބާރާތުގެ އެންމެ ޝަރަފުވެރި ބައިވެރިންނާ ބައިވެރިންގެ ލޮބުވެތި ބެލެނިވެރިން، މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ 37 ވަނަ ޤައުމީ މުބާރާތުގެ މި ޙަފްލާގަ ބައިވެރިވުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މި މުބާރާތުގެ ޖަލްސާއެއްގަ ބައިވެރިވުމަކީ މާޒީގެ އެތައް ޞަފްޙާއެއް އަޅުގަނޑުމެންނަށް ހުޅުވިގެންދާ ކަމެއް. މި މުބާރާތުގެ ބައިވެރިއެއްގެ ހައިސިއްޔަތުންނާ، އެއީ ތަޢުލީމު ޙާޞިލް ކުރަން އުޅުނު ދުވަސްވަރުގަ، ކުޑައިރުގަ މުބާރާތުގެ ބައިވެރިއެއްގެ ހައިސިއްޔަތުންނާ، އަދި ފަހުން މި މުބާރާތުގެ ބައިވެރިންނަށް ތަމްރީނު ދޭ މީހެއްގެ ހައިސިއްޔަތުންނާ، އަދި މުބާރާތުގެ ފަހުން ފަނޑިޔާރެއްގެ ހައިސިއްޔަތުންނާ، އަދި މި މުބާރާތް ހިންގާ ރާވާ ވަޒީރެއްގެ ހައިސިއްޔަތުން އެކި ފަހަރު މަތިން މި މުބާރާތުގެ ތެރޭގަ އުޅެ ބޮޑުވެފަ މިހިރީ. އެހެންކަމުން އަދި މި މަގާމުގަ ހުއްޓި ހުންނައިރުގަ ތަފާތު ހަނދާންތަކެއް ހުންނާނެކަން ތިޔަބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ދަންނަވާލާނީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތަކީ 37 އަހަރު ވަންދެން ދިގު ދެމިގެން އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާރުތަވެފައިވާ ވަރަށް މަތިވެރި މަސައްކަތެކޭ. އެހެންކަމުން މީގެ ކުރިން ވެސް މި މަސައްކަތް ރާވާ ހިންގެވި އެންމެހާ އިއްޒަތްތެރި ވެރިންނަށާ އެންމެ ބޭފުޅުންނަށް އަޅުގަނޑު މިއަދު ހެޔޮ ދުޢާ ރައްދުކުރަން. ޤައުމީ ޤުރުއާން މުބާރާތަކީ އޭގެ ޒާތުގަ ބޮޑު މަދްރަސާއެއް. ކޮންމެ އަހަރަކުމެ އޭގެ ބައިވެރިން އެތައް ގުނައަކަށް ތަމްރީނު ކޮށްދޭ ވަރަށް މުހިއްމު މަސައްކަތެއް. އެހެންކަމުން މި މުބާރާތުގަ ބައިވެރިވުމަކީ ވެސް އެއީ ހަގީގަތުގަ ޝަރަފެއް. ޤައުމުގަ ބޭއްވޭ އެންމެ ބޮޑު ޤުރުއާން މުބާރާތް. މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅުން މިއަދު އަޅުގަނޑުމެންގެ ރާއްޖެ ދެކެމުން މި ދަނީ ކީރިތި ޤުރުއާނުގެ ޢިލްމަށް ވަރަށް މުހިއްމުކަން ދޭ ޒަމާނެއް. އެއީ ސަރުކާރުގެ ފަރާތުން ކަމުގަ ވިޔަސް، އާއްމު ލޮބެތި ރައްޔިތުންގެ ފަރާތުން ކަމުގަ ވިޔަސް، ޖަމިއްޔާ ޖަމާޢަތްތަކުގެ ފަރާތުން ކަމުގަ ވިޔަސް، އެކި އެކި މަރުކަޒުތަކާ މަޢުހަދުތަކުގެ ތެރެއިން ކަމުގަ ވިޔަސް، ކީރިތި ޤުރުއާން މަތިވެރި ކުރުމަށް ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. ޚާއްޞަކޮށް، މިއަދުގެ ސަރުކާރުގެ ފަރާތުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިސްނަންގަވައިގެން އެމަނިކުފާނުގެ ރިޔާސީ މެނިފެސްޓޯގަ މި ދާއިރާގެ ވާހަކަ ލިޔުއްވައިގެން އެކަމަށް ޚާއްޞަކޮށް ސިޔާސަތުތަކެއް ކަނޑައެޅިގެން މަސައްކަތްތަކެއް ސަރުކާރު ފަރާތުން ކުރިއަށް އެބަ ގެންދޭ. އަޅުގަނޑުމެން އެންމެ މުހިއްމު ކަމެއް މިހާރު ދެމުން މި ދަނީ ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޒުން ރާއްޖޭގެ އިތުރު ކުރުމުގެ މަސައްކަތް ކުރިއަށް އެބަ ގެންދާ. މިގޮތުން މިދިޔަ ދެ އަހަރުގެ ތެރޭގަ ޙާފިޒުންގެ އަދަދު މިދަނީ އިތުރުވަމުން. އަދި ޤުރުއާން ހިތުދަސް ކުރުމަށް ދަރިވަރުންނަށް ފުރުސަތު ދެވިފަވަނީ އެހެން އަހަރުތަކާ ޚިލާފަށް ގިނަ އަދަދަކަށް. އަދި އަޅުގަނޑުމެން މިހާރު މިދަނީ ބަލަމުން އަމިއްލަ އެކި އެކި މަޢުހަދުތަކާ ސެންޓަރުތަކުގަ ޙާފިޒްކަން ނުވަތަ ދަސްކުރުމުގެ ބައި ކުރިއަށް ގެންދާ ފަރާތްތަކަށްވެސް އެހީތެރިކަން ދެވޭނެ ގޮތްތަކެއް ހޯދަން. އެހެންކަމުން މިވަގުތާ ހަމަޔަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ރާއްޖޭގަ 1500އަށްވުރެ ގިނަ ޒުވާން ކުދިން ޤުރުއާން ހިތުދަސްކުރަމުން އެބަދޭ މިހާރު. މާނަޔަކީ ކުރިއަށް މިއޮތް ދެތިން އަހަރު ވެގެން ދާނީ، ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމުގެ ދާއިރާގަ އާ އުސްމިނަކަށް ރާއްޖެ ގެންދާނެ އަހަރުތަކަކަށް. އާއްމު ގޮތެއްގަ ޤުރުއާން ހިތުދަސް ކުރުމަށް ދެ އަހަރާ ތިން އަހަރުގެ މުއްދަތެއް ނަގާ، ބައެއްފަހަރު ފަސް އަހަރު ވެސް ނަގާ. އެހެންނަމަވެސް އަޅުގަނޑު މީގެ އެންމެ އުފާވާ ކަމަކީ، މިފަހުން ޤުރުއާން ހިތުދަސްކޮށް އަޅުގަނޑާ ބައްދަލުވެފައިވާ ދަރިވަރުންނަކީ ވަރަށް ޒުވާން ކުދިންކަން. ދެ ޖިންސުގެ ކުދިން ޤުރުއާން ހިތުދަސްކުރޭ. ވަރަށް ޒުވާން ކުދިން. އަދި މި ކުދިންނަކީ ވަރަށް ހިތްވަރުގަދަ ބައެއް. އެއީ ސްކޫލްގަ ކިޔަވަމުން، މޮޅު ނަތީޖާ ހޯދަމުން، އެކިއެކި އިތުރު ހަރަކާތްތަކުގަ ބައިވެރިވަމުން، ޤުރުއާން ހިތުދަސްކުރުމުގަވެސް ބައިވެރިވެ، އެކަމުގަވެސް ކުރިއަރާ ދާތަން ފެންނާތީވެ އުފާވަނީ. އަދި މިގޮތަށް މަސައްކަތް ކުރާ ދަރިވަރުން ޤުރުއާނުގެ އިތުރުން އެހެން މާއްދާތަކަށްވެސް އެކުދިންގެ ފެންވަރު ރަނގަޅުކަން ފާހަގަކުރޭ. އެއީ ﷲ ޢައްޒަ ވަޖައްލަ އެކަމުގަ ލައްވާފައިވާ ރަޙްމަތާ ބަރަކާތުގެ އަސަރު. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ، "وأنزلنا إليكم نورا مبينا." ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ، "وأنزلنا إليكم،" ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ބާވާލެއްވީމޭ ބަޔާންވެގެންވާ ނޫރެއް، نورا مبينا. އެހެންވީމަ ކީރިތި ޤުރުއާން ކިޔެވުމަށް، ޤުރުއާނުގެ ހުރި ޙުކުމްތަކަށް ޢަމަލު ކުރުމަށް، ޤުރުއާނުގެ އަޚްލާޤުން ޒީނަތްތެރިވުމާ، މި ހުރިހާ ކަމަކީ ވެސް އެއީ ﷲ ބަރަކާތް ލައްވާފާ ކަމެއް. "كتاب أنزلناه إليك مبارك،" ބަރަކާތްތެރި ފޮތެއް. އެހެން އެ ފޮތާއެކުގަ ޙަޔާތުގެ ދުވަސްތައް ހޭދަކުރުމާ، އެ ފޮތުގެ މައްޗަށް ތިމާގެ ދިރިއުޅުމުގެ ކަންކަން ބައްޓަން ކުރުމާ، މިކަންކަމަކީ މީ އެކަމުގަ ﷲ ބަރަކާތް ލައްވާނެ ކަންތައް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ލޮބުވެތި ދަރީން މިކަންކަމުގެ މަތީގެ ތަރުބިޔަތު ކުރުމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން މިކަމަށް ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ އަބަދުވެސް. ދެން އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ އަނެއްކަމަކީ، ލޮބުވެތި ބެލެނިވެރިންނަށް، ދަރިވަރުންނަށް ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މުބާރާތެއްގެ ބައިވެރިވުމަކީ އެއީ ރަމްޒީ ކަމެއް. ރަމްޒީ ކަމެއް މި ދަންނަވަނީ، ޤުރުއާން މުބާރާތުގެ ބައިވެރިވެ ވަނަ ހޯދުމަކީ އެއީ އަސްލު އަމާޒު ކަމުގަ ހަދައިގެން ނުވާނެ. ޤުރުއާން ބާވާލެއްވިފަ ވަނީ އެ މަޤްޞަދަކަށް ނޫން. ޤުރުއާން ބާވާލެއްވިފަ މިވަނީ ހިދާޔަތުގެ ނޫރެއްގެ ގޮތުގަ. އެހެންކަމުން ދުނިޔެވީ މަންފާއެއް ނުވަތަ ޝަރަފެއް ހޯދުމުގެ މަޤްޞަދުގަ ޤުރުއާން ކިޔަވައިގެން ނުވާނެ. އެއީ ވަރަށް ބޮޑު ގޯހެއް. އޭގެ މާނައެއް ނޫން މުބާރާތްތަކުގެ ބައިވެރިވުން އެއީ އަދި ގޯސް ކަމެކޭ. މުބާރާތްތަކުގެ ބައިވެރިވާން ޖެހޭ އެއީ ވެސް ޤުރުއާން ކުރިއެރުވުމަށްޓަކައި ކުރެވޭ ކަމަކަށް ވާތީވެ. އަދި ބައެއްފަހަރުގަ ބައެއް ދަރިވަރުންނަށް ވަނައެއް ނުލިބުމުން ވަރަށް ދެރަވޭ. އެއީ ދެރަވާނެ. އެކަމަކު ދެރަވާނެ ކަމެއް ނެތް. އެންމެ ބޮޑު ޝަރަފަކީ ޤުރުއާން ކިޔެވުމުގެ ބައިވެރިވުމުގެ ޝަރަފް. ކީރިތި ޤުރުއާނުގަ ﷲ ޢައްޒަ ވަޖައްލަ ބަޔާން ކުރައްވާފައޮވޭ. ބައެއް ރަސޫލް ބޭކަލުންގެ ވާހަކަ ކަލޭގެފާނަށް ބަޔާންކޮށްދެއްވީމޭ. "ورسلا قد قصصناهم عليك من قبل." ކަލޭގެފާނަށް ބައެއް ރަސޫލް ބޭކަލުންގެ ވާހަކަ އެބޭކަލުންގެ ނަންފުޅުތައް ބަޔާންކޮށްދެއްވީމޭ. "ورسلا لم نقصصهم عليك." ބައެއް ރަސޫލް ބޭކަލުންގެ ވާހަކަ ބަޔާން ނުކޮށްދެއްވަމޭ. "وكلم الله موسى تكليما." އެއްވެސް މެދުވެރިއެއް ނެތި ﷲ ޢައްޒަ ވަޖައްލަ މޫސާ ޢަލައިހިއްސަލާމަށް ބަސްފުޅު ވަޙީ ކުރެއްވި. މި އާޔަތުން އަޅުގަނޑުމެންނަށް ދޭހަވަނީ ބައެއް ބޭކަލުންގެ ނަންފުޅުތައް ބަޔާން ކުރައްވާފަ ނެތުމަކީ އެބޭކަލުންގެ ނުބުއްވަތު ނެތްކަމުގެ ހެއްކެއް ނޫންކަން. އެހެންވީމަ، މުބާރާތެއްގެ ވެސް މީހަކަށް ވަނައެއް ނުލިބުން، އެމީހެއްގެ ނަން އެތާގަ އިވިގެން ނުދިޔުމަކީ އެއީ އެމީހެއްގެ ފެންވަރު ނެތުމެއް ނޫން. މުބާރާތަކީ ވަރަށް އެހެން ކަހަލަ ކަމެއް. ކުއްޖަކަށް ކިޔަވާއިރުގަ މައްދެއް ދަމަންޖެހޭ މިންވަރަށްވުރެ އިތުރަށް ދަމައިގެން، ނުވަތަ ދަމަން ޖެހޭ ތަނެއް ނުދަމައިގެން، މާކްސް ކެނޑިދާނެ. އެންމެ މާކްސްގެ ތަފާތަކުން ވެސް ވަނަ ލިބެން ޖެހޭ ހާލަތުގަ ވަނަ ނުލިބި ހިނގާދާނެ. އެހެންވީމަ، މިފަދަ ކަންކަމާ މެދުގަ ޖެހޭ ސަމާލުވާން. މި ވާހަކަ މި ދަންނަވަނީ ބައެއް ލޮބުވެތި ދަރިވަރުންނަށް މުބާރާތްތަކުގަ ވަނައެއް ނުލިބުމުގެ ސަބަބުން، ވަރަށް މޮޅަށް ކިޔަވާ ކުދިންވެސް ވަނަ ނުލިބުމުގެ ސަބަބުން ބައެއް ފަހަރު ދެރަވެ، ހިތާމަވެރިވޭ. އެކަމަކު އެއީ ރަނގަޅު ގޮތެއް ނޫން އެއީ. އަޒުމްގަ އޮންނަން ޖެހޭނެ ތިމަންނާއަށް މި މުބާރާތުގެ ބައިވެރިވުން އޭގެ ޒާތުގައި ވަރަށް މަތިވެރި ޝަރަފެއްކަން. ތާރީހުގަ ލިޔެވޭނެ ތިމަންނާ މި މުބާރާތުގެ ބައިވެރިވިކަން. އަޅުގަނޑުމެން ކުޑައިރު މުބާރާތްތަކުގެ ބައިވެރިވުން އަޅުގަނޑަށް މިތާ ކުރީ ސަފުން ވެސް އެބަ ފެނޭ. ގުރުއާން މުބާރާތުގެ އޭރުގަ އަޅުގަނޑުމެންނާ އެކުގަ ބައިވެރިވި ބައެއް ބޭފުޅުން ވަރަށް ރީތިކޮށް ކިޔަވާ ވިދާޅުވާ ބޭފުޅުން. ބައެއްފަހަރުގަ އަޅުގަނޑުމެންނަށް ވަނަ ނުލިބޭ. ބައެއްފަހަރު އެއްވަނަ ލިބޭ، ބައެއްފަހަރު ދެވަނަ ލިބޭ، ބައެއްފަހަރު ތިންވަނަ ލިބޭ، ބައެއްފަހަރު ވަނައެއް ނުލިބިވެސް ދޭ. އެހެން އޮންނަ ކަމެއް. އަދި އޭރުގަ އިނާމަށް މި ލިބެނީވެސް ވަރަށް މުހިއްމު އިނާމްތައް އޭރާ ބަލާފަ. ސޯނާ ގަޑިއެއް ލިބިދާނެ. ފަޓުލޫނު ފޮތިކޮޅެއް ލިބިދާނެ. ފަޓުލޫނު ފަހާ ފޮތިގަނޑެއް ލިބިދާނެ. އެފަދަ އެއީވެސް އޭރުގެ ހާލަތު އެއްގޮތް އިނގޭތޯ. އެހެން އުސްތާޛް ޢަލީ ވަޙީދު، އުސްތާޛް މައުމޫން މި ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. މީ އެ މުބާރާތުގެ ތެރެއިން ބޮޑުވެވަޑައިގެން ތިބޭ ބޭފުޅުން. އަދި މިތާ ތިބޭ އެހެން ބޭފުޅުން ވެސް އަޅުގަނޑަށް އެބަ ފެނޭ. އެހެންވީމަ، މިއަދާ ހަމަޔަށް މިކަންކަން އައިއިރުގަ އަޅުގަނޑުމެންނަށް މިވަނީ ދުނިޔޭގެ އެހެން ގައުމުތަކާ ހަމަ އެއްހަމަ ކުރެވިފަ. އެއީ ރީތިކޮށް ކިޔަވާ ޤާރީން، ރީތިކޮށް ކިޔަވާ ކުދިން އަޅުގަނޑުމެން ގައުމުގަ މިވަނީ މިއަދު އުފެދިފަ އިރާދަ ކުރެއްވިޔާމު. އަދި މިކަންކަން އިތުރަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެ އަޒުމް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ، ރައްޔިތުންގެ ތެރޭގަ ވެސް އެ އަޒުމް އެބަ، އަދި ރާއްޖޭގެ ގާއިމުވާ ސަރުކާރުތަކުގެ ވެސް އެ އަޒުމް އޮވޭ، އަދި މިހާރުގެ ސަރުކާރުގަ ވަރަށް ބޮޑަށް އެ އަޒުމް އެބައޮތް. މިއަހަރުގެ ޤުރުއާން މުބާރާތް ދެންމެ މިތަނުގެ ވާހަކަފުޅު ދެއްކެވި ބޭފުޅުން ވިދާޅުވި ފަދައިން ބޭއްވިގެން މިދަނީ ދިވެހި ސަރުކާރުގެ ޚަރަދުގަ. މީގެ ކުރިން އަހަރުތަކުގެ ޤުރުއާން މުބާރާތް ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން ބާއްވަމުން ދިޔައީ ހެޔޮއެދޭ ފަރާތްތަކުން ދޭ އެހީގަޔާ، ސްޕޮންސާގަޔާ، އަދި ޒަކާތު ފަންޑުން ފައިސާ ހަރަދުކޮށްގެންނާ އެފަދަ ގޮތެއް. އެކަމަކު، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ނިންމަވާފަ ވަނީ މި އަހަރުން ފެށިގެން ގައުމީ ޤުރުއާން މުބާރާތް ބޭއްވިގެންދާނެ ދިވެހި ދައުލަތުން ބަޖެޓް ކުރެވިގެން އެކަމަށް ހަރަދު ކުރެވިގެންނޭ. އެއީ ވަރަށް ރަނގަޅު ނިންމުމެއް. އެއީ ވަރަށްވެސް ރަނގަޅު ނިންމުމެއް. އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަމުން އެ ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރައްވާފަ ޤުރުއާނަށް ޚާއްޞަ ވަޤުފް ޤާއިމް ކުރުމުގެ މަސައްކަތް. މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެންނަށް ވަނީ އެކަމަށް ޚާއްޞަ ކުރެވިފަ ބިމުގެ ރަޖިސްޓްރީ މިނިސްޓްރީއަށް ލިބިފަ ރަސްމީކޮށް. އެހެންވީމަ އެތަނުގެ ތަޞައްވުރު ކަނޑައަޅާ އެތަން ބިނާކުރުމުގެ މަސައްކަތް ފެށުމަށް އަޅުގަނޑުމެން މިދަނީ ތައްޔާރުވަމުން. އޭގެ ބޭނުމަކީ ޤުރުއާނުގެ ޢިލްމު ފެތުރުމަށް މުޅި ރާއްޖެއަށް އެހީވާނެ މާލީ ގޮތުން ފައިސާ ލިބޭނެ ވަސީލަތެއް ގާއިމް ކުރުން. މިހާރު އެކި އެކި ރަށްރަށުގަ ކުރިއަށް ގެންދެވޭ ޤުރުއާން މުބާރާތްތަކާ، ޤުރުއާން ޙިފްޒުކުރާ ކްލާސްތަކަށް އޭގެ ސަބަބުން މާލީ ގޮތުން އެހީތެރިކަން ދެވޭނެ މަގެއް ފަހިވެގެން ދާނެ. އަދި މިއަހަރުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާމު ރާއްޖޭގެ ބޮޑެތި ސިޓީތަކުގަ އިސްލާމް ދީނުގެ ކަންކަމަށް ޚަރަދު ކުރުމަށްޓަކާ ބޮޑެތި ސިޓީތަކާ ބޮޑެތި ރަށްރަށުގަ ވަޤުފް ބިނާތައް އެޅުމުގެ މަސައްކަތް ފެއްޓެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނިންމަވާފަ. އެހެންވެ، މިއިން ކޮންމެ ކަމަކީ ވެސް މި ހަގީގަތުގަ ވަރަށް ގިނަ މަސައްކަތް ކުރެވިގެން މީގެ ކަމެއް ހަގީގަތަކަށް މި ވަނީ. އެކަމަށް ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވިގެން. ﷲ އިރާދަ ކުރެއްވިޔާމު އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މި މަސައްކަތް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައިވާ މަގުން ކުރިއަށް ގެންދެވުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރަމުން ގެންދާނެ ވާހަކަ އަޅުގަނޑު މިރޭ ތިޔަބޭފުޅުންނަށް ހަނދާންކޮށްލަދޭން ދަންނަވާލަން. އަޅުގަނޑު އެދެނީ މި މުބާރާތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ﷲ ޢައްޒަ ވަޖައްލަ ހިދާޔަތުގެ މަތިވެރި މަގުތައް ފަހިކޮށްދެއްވުން. މި ޤުރުއާން މުބާރާތް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ދެންމެގަ މިތަނުގެ ސްޓޭޓް މިނިސްޓަރ ވާހަކަފުޅު ދެއްކެވި ފަދައިން ގަވާއިދުތަކަށް ވަނީ ބަދަލު ގެނެވިފަ. މިގޮތަށް މި ގަވާއިދުތައް ބަދަލު ގެނެވެމުން މި ދަނީ މުބާރާތް ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ އެކަމުގެ ޚަބީރުން، އެކްސްޕާޓުން، ޤުރުއާނުގެ ޢިލްމުގެ އަހުލުވެރިން އިށީންނަވާފަ އެބޭފުޅުން ދެއްވާ ލަފަޔާ އިރުޝާދާ އެއްގޮތަށް އަޅުގަނޑުމެން މި މަގު ފަހިކޮށްދެނީ. އެއްވެސް ހާލެއްގަ މިނިސްޓަރު ވަކި ގޮތަކަށް ބޭނުންވެގެން ނޫނީ ޤުރުއާން މަރުކަޒުން ވަކި ގޮތަކަށް ބޭނުންވެގެން ގެންނަ ބަދަލުތަކެއް ނޫން އެއީ. ފުޅާ ދާއިރާގެ އެކަންކަމާ މެދު މަޝްވަރާ ކުރެވިގެން ވީހާވެސް ގިނަ ދަރިވަރުންނަށް ކިޔެވޭނެ މަގު މި މުބާރާތުގެ ތެރެއިން ފަހިކޮށްދީ، ދަރިވަރުންނަށް މީގެ ފަސޭހަ ކޮށްދެވޭނެ ގޮތް ހޯދުމަށްޓަކާ ގެނެވޭ ބަދަލުތައް ޤުރުއާން މުބާރާތުގެ ގަވާއިދުތަކެއް އެކި މަރުޙަލާތަކުގަ ބަދަލުތައް ގެނެވެމުން އެ ދަނީ. އެހެންވީމަ މި އަންނަ އަހަރުގެ ޤުރުއާން މުބާރާތް ބޭއްވޭ އުސޫލުތަކެއް އެވަނީ ކަނޑައެޅިފަ. ދެން އޭގެ އަހަރެއް ފަހުން އަނެއްކާވެސް ބަދަލެއް އަތުވެދާނެ. އިންސާނާ ބޮޑުވެގެން ދާ ފަދައިން އިންސާނާ އެ ޢަމަލު ކުރާ އުސޫލުތަކާ ކަންކަން ވެސް ބަދަލުވެގެން ދާނެ. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން އެކުވެރިކަމާއެކުގަ މަސައްކަތް ކުރުމަކީ މިފަދަ ކަންކަން ކުރިއެރުވުމަށް އޮތް ވަރަށް ބޮޑު މަގެއް. ކީރިތި ޤުރުއާނުގެ ޢިލްމު ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ފެތުރުމަށް އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން ޖެހޭ. މިކަމަށް ހިތްވަރު ދޭން ޖެހޭ. ތަނަވަސްކަމުގެ އަހުލުވެރިން މިކަމަށް ޚަރަދުވެސް ކުރަން ޖެހޭ. އެކި ގައުމުތަކުގެ އިސްލާމީ ޙަޟާރަތުގަ ކީރިތި ޤުރުއާނުގެ ޢިލްމާއި، ޤުރުއާނުގެ ނޫރު ގައުމުތަކުގަ ފެތުރިގެން ދިޔައީ ސަރުކާރުތަކާ ރައްޔިތުން ގުޅިގެން ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން. ވިޔަފާރިވެރިން އެމީހުންގެ މުދަލުން ހޭދަކޮށްގެން ކުރި މަސައްކަތްތަކުގެ ތެރެއިން. މިއަދު އަޅުގަނޑުމެން ބޭނުންވަނީ އެ މަގަށް ރާއްޖޭގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށް. އެހެން ކަމުން މިކަމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގަ ޙާފިޒުން ބިނާކުރުން، ޒުވާން ޚަތީބުން ބިނާކުރުން، އިމާމުން ތަމްރީން ކުރުން، މީ އަޅުގަނޑުމެންގެ ގައުމުގެ އިސްލާމީ މުސްތަޤްބަލް. މިކަމަށް އަޅުގަނޑުމެން މިއަދު މަސައްކަތް ކޮށްފި ކަމުގަ ވަނީ ނަމަ، މާދަމަ އަޅުގަނޑުމެންގެ ގައުމު އޮންނާނީ އިސްލާމީ ބާއްޖަވެރިކަމުގެ ތެރޭގަ. މިއަދު އަޅުގަނޑުމެން މި މަސައްކަތުގެ ފަރުވާކުޑަކޮށްފި ނަމަ، އަޅުގަނޑުމެންނަށް ފެންނާނީ އަޅުގަނޑުމެން ދެކެން ބޭނުންވާނެ ދުވަސްތަކެއް ނޫން. އެހެންވީމާ، މިއަދު އަޅުގަނޑުމެން ގުޅިގެން މަސައްކަތް ކުރަންޖެހޭ، އިސްލާމް ދީނުގެ ރިސާލަތު، ކީރިތި ޤުރުއާނުގެ ރިސާލަތު، ޤުރުއާނުގެ އަޚްލާޤް ފެތުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. ތިޔަ އެންމެހާ ލޮބެތި ދަރިވަރުންނަށް ކާމިޔާބު މުބާރާތަކަށް މި މުބާރާތް ވުން އަޅުގަނޑު އެދެނީ. މި މުބާރާތުގެ ތެރޭގަ އުޅޭ އިރުގަވެސް، މިވެސް އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފައިދާ ކުރާ ކަމެއް މުބާރާތުގަ އުޅޭ އިރުގަވެސް. އެކި އެކި ސްކޫލް މަދްރަސާތަކުގެ ދަރިވަރުން އެއްތާކުން ބައްދަލުވުމާ، ރަނގަޅު ރަޙްމަތްތެރިން ލިބުމާ. އަޅުގަނޑުމެން ކުޑައިރު މުބާރާތުގަ ބައިވެރިވި އިރުގަ، އޭރުގެ އެކި އެކި ސްކޫލްތަކުން މުބާރާތުގަ ކިޔަވަން އައިސް ތިބޭ ދަރިވަރުންނާ އަޅުގަނޑުމެން ބައްދަލުވެ، އޭރުގެސް ރަޙްމަތްތެރިން މިހާރުވެސް ރަޙްމަތްތެރިން. އެއީ ޤުރުއާން ކިޔެވުމުގެ ދާއިރާގަ އުޅޭ މީހުން އެކަކު އަނެކަކަށް ފަރިތަވެ، ރަޙްމަތްތެރިވެ، ގާތްކަން އުފެދުމަކީ ވަރަށް ބޭނުންތެރި މުހިއްމު ކަމެއް. އެހެންވީމަ، ސްކޫލްތަކުގެ ދަރިވަރުން ވެސް މި މުބާރާތުގެ ތެރޭގަ އުޅޭއިރުގަ، އެމީހުންގެ އުމުރުފުރާގެ ހަމަ މި ޢިލްމުގެ ބައިވެރިންނާ ގާތްކަމާ، އަޚުވަންތަކަމާ، ރަޙްމަތްތެރިކަން ގާއިމުކުރުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް އެއީ. އެހެންވީމަ ތިޔަ ލޮބެތި ދަރިވަރުންނަށް ހިތްވަރުދޭ ކަމަށް، ބެލެނިވެރިން ތިޔަބޭފުޅުން ތިކުރައްވާ ބުރަ މަސައްކަތްތަކަށް ވެސް ހިތްވަރުދެން. ތިޔަބޭފުޅުން ތިކުރައްވާ މަސައްކަތް އިންޝާﷲ ގެއްލެނިވެގެނެއް ނުދާނެ. ތީ އެންމެ ހެޔޮ މަސައްކަތް، އެންމެ މާތް މަސައްކަތް. ޤުރުއާނުގެ އަލީގަ، ޤުރުއާނުގެ ހިދާޔަތުގެ ތެރޭގަ ދަރީން ތަރުބިޔަތު ކުރުމުގެ މަސައްކަތަށް ވުރެ ވަކިން ބޮޑު މާތް މަސައްކަތެއް ނޯންނާނެ. ޤުރުއާން މުދައްރިސުންނަށް އަޅުގަނޑު ހިތްވަރުދެން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ އޮންނަނީ، "خيركم من تعلم القرآن وعلمه." ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ ތިޔަބައިމީހުންގެ ތެރެއިން ޤުރުއާން އުނގެނި، އެ ޤުރުއާން އުނގަންނައިދޭ މީހާއޭ. އެހެންވެ މުދައްރިސުން ކުރައްވާ މަސައްކަތްޕުޅުތަކަށް ހިތްވަރުދެން. ތިޔަބޭފުޅުންގެ މަސައްކަތްޕުޅުތަކުގަ ﷲ ބަރަކާތް ލައްވާށި. ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މުވައްޒަފުންގެ މަސައްކަތު އަގު ވަޒަންކުރަން. އެންމެހާ ބޭފުޅުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. މި މުބާރާތަށް އަދަށްވުރެ ފެހި ބާއްޖަވެރި މާދަމާއެކޭ އެދެމުން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަޒީރުގެ ވާހަކަފުޅުން މި މުބާރާތުގެ ބައިވެރިންނާ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރާ ފަރާތްތަކަށް އިތުރު ހިތްވަރެއް ލިބިގެން ހިނގައްޖެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މުބާރާތުގެ އެންމެ މުހިއްމު އެއް ގުނަވަނަކީ މުބާރާތަށް އިންސާފުކުރާ ފަނޑިޔާރުން ކަމާމެދު ޝައްކެއް ނެތް. މި ގެނެސްދެނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 37 ވަނަ ގައުމީ މުބާރާތުގެ ފަނޑިޔާރުންނާ ބެހޭ ތަޢާރަފެއް. ބައްލަވާލައްވާ. ގެނެސްދެނީ ޤުރުއާން މުބާރާތެއް ބޭއްވިގެން ދާއިރު، ކިޔަވާ ކިޔެވުން ވަޒަންކޮށް އިންސާފު ކުރުމަށް ކަނޑައެޅިފައިވާ މީހުންނަކީ މުބާރާތުގެ އެންމެ މުހިއްމު ދައުރު އަދާކުރާނެ މީހުން. މި ގެނެސްދެނީ ޤުރުއާން ކިޔެވުމުގެ 37 ވަނަ ގައުމީ މުބާރާތަށް އިންސާފު ކުރުމަށް ހަމަޖެހިފައިވާ ބޭފުޅުން. މި މުބާރާތުގަ ބަލައިގެން ކިޔެވުމުގެ ގޮފީގަ އިންސާފުކޮށްދެއްވާ ބޭފުޅުންނަކީ، އަލްއުސްތާޛް އަލްޤާރީ ޢަބްދުއްރަޙްމާން ޔޫނުސް، މަޒާ، ރ. އަލިފުށި. އަލްއުސްތާޛް އަލްޤާރީ ޢަބްދުއްރަޙްމާން ޔޫނުސަކީ ކީރިތި ޤުރުއާން އުނގެނުމާ އުނގަންނައިދިނުމުގެ ދާއިރާގަ ފާހަގަކޮށްލެވޭ ޚިދްމަތްތަކެއް ކުރައްވާފައިވާ އުސްތާޛެއް. އަދި ހިތްވަރުދިނުމުގެ ޤައުމީ އިނާމު ލިބިލައްވާފައިވާ އަލްއުސްތާޛް ޢަބްދުއްރަޙްމާން ޔޫނުސް ފާހަގަކުރެވެނީ ފަހުގެ ޖީލުގެ އުސްތާޛުންގެ އުސްތާޛެއްގެ ގޮތުގަޔާ ރާއްޖޭގެ ޝޭހުންގެ ވެސް އުސްތާޛެއްގެ ގޮތުގަ. އުނގަންނައިދިނުމާ މުދައްރިސުން ތަމްރީނު ކުރުމުގެ އިތުރުން ތަފާތު އެތައް ޤުރުއާން މުބާރާތެއްގަ ފަނޑިޔާރުކަމާ އިސްފަނޑިޔާރުކަން ކުރައްވާފައިވޭ. އަލްއުސްތާޛް އަލްޤާރީ ޢަބްދުއްރަޙްމާން ޔޫނުސް މި މުބާރާތުގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފީގެ އިސް ފަނޑިޔާރެއް ގޮތުގަ ވަނީ ކަނޑައަޅާފަ. އަލްޤާރީ އަޙްމަދު ރިޔާޒް، ދިލްބަހާރުގެ މީމު މުލި. އަލްޤާރީ އަޙްމަދު ރިޔާޒަކީ ޕާކިސްތާނުގެ ލާހޫރު ޖާމިޢަތުލް އަޝްރަފިއްޔާއިން 1996 ވަނަ އަހަރު ކީރިތި ޤުރުއާނުގެ ޢިލްމު އުނގެނިވަޑައިގެން ހުންނެވި، ކީރިތި ޤުރުއާނުގެ ދާއިރާގަ ފަންނީ ގޮތުން މަސައްކަތް ކުރަމުން ގެންދަވާ ޤުރުއާން މުދައްރިސުންނާ ޤާރީންގެ ވެސް އުސްތާޛެއް. އަދި ރާއްޖޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ބޭއްވޭ މުބާރާތްތަކުގަ ފަނޑިޔާރުކަން ކުރައްވާ، މާލޭގެ އެކި ސްކޫލްތަކުގަ ކިޔަވައިދެއްވާފައިވާ މުދައްރިސެއް. ކީރިތި ޤުރުއާން ކިޔެވުމާ އުނގަންނައިދިނުމާ، ކީރިތި ޤުރުއާނުގެ ފަންނު ދިރުވާ އާލާކުރުމުގަ 25 އަހަރަށްވުރެ ގިނަ ދުވަހު ޚިދްމަތް ކުރައްވާފައިވާ އަޙްމަދު ރިޔާޒަކީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިމާމެއް. އަދި ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މުދައްރިސެއް ގޮތުގަވެސް ގެންދަވަނީ މަސައްކަތް ކުރައްވަމުން. އަލްޤާރީ މުޙައްމަދު ޢަބްދުލް ޙަމީދު، ސުވާސާ، ބާ ހިތާދޫ. އަލްޤާރީ މުޙައްމަދު ޢަބްދުލް ޙަމީދަކީ މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާއިން ޘާނަވީ ތަޢުލީމް ޙާޞިލް ކުރައްވާ، ކީރިތި ޤުރުއާންގެ ދާއިރާއިން މާސްޓަރސް ޙާޞިލްކޮށް، ކީރިތި ޤުރުއާންގެ ފަންނު ދިރުވާ އާލާކުރުމާ، ޤުރުއާން އުނގަންނައިދިނުމުގެ ދާއިރާގަ 20 އަހަރަށްވުރެ ގިނަ ދުވަހު ޚިދްމަތް ކުރައްވާފައިވާ ބޭފުޅެއް. އެގޮތުން ސްކޫލްތަކުގަޔާ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގަ ކިޔަވައިދެއްވާފައިވޭ. އަދި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތްތަކުގަ ފަނޑިޔާރުކަން އެކި ފަހަރު މަތިން ކޮށްދެއްވާ، އަތޮޅު ފެންވަރުގެ މުބާރާތްތަކާ ރަށު ފެންވަރުގެ މުބާރާތްތަކުގަ ވެސް ފަނޑިޔާރުކަން ކޮށްދެއްވާފައިވޭ. މިހާރު ވަޒީފާ އަދާކުރަމުން ގެންދަވަނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މުދައްރިސެއް ގޮތުގަ. އަލްޤާރީ މުޙައްމަދު އަސްލަމް އަނަސް ދާލް ކުޑަހުވަދޫ. އަލްޤާރީ އަސްލަމަކީ ކީރިތި ޤުރުއާންގެ ދާއިރާގަ ފަންނީ ގޮތުން މަސައްކަތް ކުރަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ ސްކޫލްތަކުގެ ދަރިވަރުން މުބާރާތްތަކަށް ފަރިތަކޮށްދެއްވާ ރަން ވަނަތަކެއް ޙާޞިލް ކޮށްދެއްވާފައިވާ ބޭފުޅެއް. އަދި ދިވެހިރާއްޖޭގެ މި ފަންނުގެ ހުނަރުވެރި ބައެއް އުސްތާޒުންނާ އިމާމުންނަށް ޤުރުއާނުގެ ފަންނާ ހުނަރު ދަސްކޮށްދިނުމަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވާ މުޙައްމަދު އަސްލަމަކީ ބައިނަލްއަޤްވާމީ މުބާރާތްތަކުގަ ބައިވެރިވުމުގެ އިތުރުން ޤައުމީ ފެންވަރުގެ މުބާރާތްތަކުން ރަން ވަނަތައް ޙާޞިލްކޮށް، ކީރިތި ޤުރުއާނުގެ ދާއިރާއިން ޢާއްމު ޚިދުމަތުގެ ހިތްވަރުދިނުމުގެ ޤައުމީ އިނާމު ޙާޞިލް ކުރައްވާފައިވޭ. އަލްޤާރީ މުޙައްމަދު އަސްލަމް ވަނީ ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތްތަކާ، އަލިގަދަ ތަރި މުބާރާތާ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބޭއްވޭ މުބާރާތްތަކުގަ ފަނޑިޔާރުކަން ކޮށްދެއްވާފަ. މުބާރާތުގެ ނުބަލާ ކިޔެވުމުގެ ގޮފީގަ އިންސާފު ކޮށްދެއްވާ ބޭފުޅުންނަކީ، އައްޝައިޚް އަލްޙާފިޡް ޢަލީ ނަޖީބް އެންދެރިމާގެ ފާފް ނިލަންދޫ. ދިވެހިރާއްޖެއާ ޕާކިސްތާނުން ޤާރީ ކޯސްތައް ހައްދަވާ، ޤުރުއާނުގެ ޢިލްމުގެ މަތީ ތަޢުލީމް ޙާޞިލް ކުރައްވާފައިވާ އައްޝައިޚް އަލްޙާފިޡް ޢަލީ ނަޖީބަކީ، ކޫފާގެ ޤާރީވެރިންގެ ތެރެއިން ޢާޞިމް ބިން އަބީ އައްނަޖޫދުގެ އަރިހުން އެކަލޭގެފާނުގެ ދަރިވަރެއް ކަމުގައިވާ ޙަފްޞު ބިން ސުލައިމާން އަލް އަސަދީ ރިވާކުރެއްވި ޙަފްޞު ރިވާޔަތަށް ކީރިތި ޤުރުއާން ކިޔަވާ ބޭފުޅެއް. ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތްތަކުގަ ވަނަތައް ޙާޞިލްކޮށް، ބައިނަލްއަޤްވާމީ މުބާރާތެއްގަ ބައިވެރިވެފައިވޭ. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ ނުބަލާ ކިޔެވުމުގެ ގޮފި އަދި ޙާފިޡުންގެ ގޮފީގަޔާ މުއައްސަސާތަކުގެ ޤުރުއާން މުބާރާތްތަކުގަ އެކި ފަހަރު މަތިން ފަނޑިޔާރުކަން ކުރައްވާފައިވޭ. އަދި ޤުރުއާން ހިތުދަސްކުރާ ޙާފިޡުން އިމްތިޙާނު ކުރުމަށް ސަރުކާރުން އުފައްދަވާފައިވާ ޙިފްޡު ކޮމިޓީގެ މެމްބަރެއް ގޮތުގަ 2007 ވަނަ އަހަރުންސުރެ މިއަދާ ހަމަޔަށް ގެންދަވަނީ މަސައްކަތް ކުރައްވަމުން. އައްޝައިޚް އަލްޙާފިޡް ޢަލީ ނަޖީބު މި މުބާރާތުގެ ނުބަލާ ކިޔެވުމުގެ ގޮފީގެ އިސް ފަނޑިޔާރު ގޮތުގަ ވަނީ ކަނޑައަޅާފަ. އައްޝައިޚް އަލްޙާފިޡް އިބްރާހީމް ރަޝީދު ޙަސަން، ޝަބްނަމީގެ ކުޅުދުއްފުށި ސިޓީ. އައްޝައިޚް އަލްޙާފިޡް އިބްރާހީމް ރަޝީދު ވަނީ ކީރިތި ޤުރުއާނުގެ ދާއިރާއިން ދިވެހިރާއްޖެއިންނާ ސައުދީ އަރަބިއްޔާއިން މަތީ ތަޢުލީމް ޙާޞިލް ކުރައްވާފަ. ބައިނަލްއަޤްވާމީ ދެ މުބާރާތެއްގަ ބައިވެރިވެފައިވޭ. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތާ ރާއްޖޭގަ ބޭއްވޭ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތްތަކުގަ ފަނޑިޔާރުކަން ކޮށްދެއްވާފައިވޭ. އައްޝައިޚް އަލްޙާފިޡް އިބްރާހީމް ރަޝީދު ޙަސަންއަކީ މަސްޖިދުއް ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގެ އިމާމެއް. އަލްޙާފިޡް އަލްޤާރީ އިބްރާހީމް ޢަލީ، ދަފްތަރު ނަންބަރު RS 9286، މާލެ. ކީރިތި ޤުރުއާންގެ ދާއިރާއިން މަތީ ތަޢުލީމް ޙާޞިލް ކުރައްވާފައިވާ އަލްޙާފިޡް އަލްޤާރީ އިބްރާހީމް ޢަލީއަކީ ކީރިތި ޤުރުއާން ހިތުދަސް ބޭފުޅެއް. ބައިނަލްއަޤްވާމީ މުބާރާތެއްގަ ވާދަކުރައްވާ އަދި 2015 ވަނަ އަހަރު ޓީވީއެމްއިން ބޭއްވި އެންމެ އަލިގަދަ ތަރި ޤުރުއާން މުބާރާތުގެ އެންމެ އަލިގަދަ ތަރީގެ ޝަރަފް ހޯއްދަވާފައިވާ ފަރާތެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތާ، ދިވެހިރާއްޖޭގެ އެކި ސަރަޙައްދުތަކުގަ ބޭއްވޭ އެކި ފެންވަރުގެ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތްތަކުގަ ފަނޑިޔާރުކަން ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. ކީރިތި ޤުރުއާނުގެ ފަންނު ދިރުވާ އާލާކުރުމުގަ ތަފާތު މަސައްކަތް ކުރައްވާ ގިނަ ޚިދުމަތްތަކެއް ކުރައްވަމުން ގެންދަވާތާ 25 އަހަރު ވެފައިވާއިރު، މިހާރު މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މުދައްރިސެއްގެ ގޮތުގަ. އަލްޙާފިޡް މުޙައްމަދު އަޙްމަދު، މީމް އަލިފް، ޒީނިޔާ މާ، މާލެ. އަލްޙާފިޡް މުޙައްމަދު އަޙްމަދަކީ ކީރިތި ޤުރުއާންގެ ދާއިރާއިން މަތީ ތަޢުލީމް ޙާޞިލް ކުރައްވާފައިވާ ޙާފިޡެއް. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ ފަނޑިޔާރުކަން ކުރެއްވުމާ، ރާއްޖޭގެ އެކި ސަރަޙައްދުތަކުގަ ބޭއްވޭ ޤުރުއާން މުބާރާތްތަކުގަ ވެސް ވަނީ ފަނޑިޔާރުކަން ކޮށްދެއްވާފަ. އަދި ކީރިތި ޤުރުއާނުގެ ފަންނު ދިރުވާ އާލާކުރުމުގަ ތަފާތު މަސައްކަތް ކުރައްވާ ގިނަ ޚިދުމަތްތަކެއް ކުރައްވަމުން ގެންދަވާ. އަލްޙާފިޡް މުޙައްމަދު އަޙްމަދަކީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މުދައްރިސެއްވެސްމެ. އަލްޙާފިޡް މުޙައްމަދު އަޙްމަދު ކީރިތި ޤުރުއާނުގެ ދާއިރާގަ 17 އަހަރަށްވުރެ ގިނަ ދުވަހު ޚިދުމަތް ކުރައްވާފައިވޭ. މަރުޙަބާ ހުރިހާ ފަނޑިޔާރުން. މިހާ ހިސާބުން ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 37 ވަނަ ޤައުމީ މުބާރާތުގެ ފެށުމުގެ ގޮތުން ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ނިމުމަކާ ހަމަޔަށް އައީ. ތިޔަބޭފުޅުންގެ ޝަރަފުގަ ތައްޔާރުކުރެވިފައިވާ ބިލެއް މީރުކޮށްލުމެއް މި މާލަމުގެ ބޭރުގަ ތައްޔާރުކުރެވިފައިވާ ކަމުގަ ދަންނަވަން. ޖަލްސާއަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.